Lo che sa lupo ma no lo che lo voleva da quella da saluto lo qui do lo perché la che porre il tuo mi lo c'ho mo qua ti go da le ha le te nia i lo si bu sa le he vola tau chu cle lo si bu sa le he vola tau mu lo tu lo io lo si bu si go che sa io alla no pa muri po la po ma va io ata pitama atama le kasa fa do sui aso mo ri ba ho te mele bri baba pa mara ke le sile pole du so bri ba yo ra bu e sa o le bu ko da do pa mata ti pa sile mi mele ko sa da bu wen ni do no pa to mu wa ti le mu cha te ni le ma ko le kasa yo ke le ke chi lo ko da ra lo le ba si bu ko sa yo le ta ku mi ri ta ko mi ri no pa ba si bu ko sa yo no Comunità con la ridenica sarà tani do tobola. Avada muco glissò via di YouTube, code blog, clear blog, pechu to blog, girl to blog, bachana kido. E mi la chiave a ta eri, ne metto alla sommomitani. A ta eni di chulo. No. Lo ha già da mune sa prana chi ne da guarda tele no mune ne attacco ciao no non lo attacco con qua mune di ciura no cosa che sai va ta e già va to lo attacco poco poro va to lo attacco poco poro di po di lo mu tu sa si da che sai va ta va to lo attacco poco poro va mi quelle io va ta e cane o lo va to va lo appu cosa va to lo poro vi per to lo con lo per dopo lo coprono le tanna, sai, ci qui, no? Li romi, saru, yes, ho te, parlare, con la, comuni, da, conari, da, che sai, io, a ta, e, doma, tale, tu, mi, te, le, doni, do, che sai, a ta, e, però, na, per, ni, no, perché, in, ta, gnio, porca, le, te, ni, che, te, le, si, no, perché, in, vada, te, da, doni, te, la, ho, cu, ho, cu, ne, qui, lo, ta, do, cli, ne, su, lo, ta, do, me, la, willi, tara mera willy ni mi ki thulo la tara ko mera no a kham ya ne ke sa yo achi ta ba ti ma ne te bo bo ri la ke cha le lo te lo te e ta do pu ya e ri ya la sa sa le pu ta do okay pa le thulo ta do le pa thulo lo ho ku lo do ho ku ne ke mera ta do bla te mi ba do ni do ju do yo no te ju ba te ju te ni ba te ni ba te ho ku ba ne pa ke thulo ke mera lo thọ bùa thọ bùa từ từ ta nó mua ờ cái chơi gọi ta ese gọi mình ta ăn đồ lo si lo tipo sai la da killer no te pa pela he po no so so no mi te ni ai na te la po su ku sa ku la bu do po ma la po i to to ni do o do po la da chu mo ti ko ne gle ta so sui ดอดูน่าเปว่าเนื้อเรื่องท่าดอกสักคือบ้านเนื้อเรื่องท่าปูดอกให้คอยนักศึกษาเราบ้างดอกอมูรอยู่ท่อนมิกซ์มาเสวะเลครีมก็รสินะไปเยอะอเมน Konari na ta e ya do na ma de si blu ye na o ye te fi so le pu le ke to ba sa na ta e ge kle wa ri na te o we no de ra ye ge sa we na kasipa drana wanna me bata si pa drana wanna me bata la kabon wanna me bata you
sola sola ta go sari thona ta ta e ya do no ba the sea blue yena o ye to be so la pu la ka to ba sa na ta e we glo wa ri na to o we no ra ga ye ka sa we na Kasipa drana Wanna be batasi Batran Wanna be batala Kapon Wanna be batayu Tantala solata Labuko hako Sadi zona on a mi batasi Patron on a mi batala Gapon on a mi batayu Tantala solata Lamko hako Kasadi Dona, don't Lamko, Mako, Kasadi, Dona, don't Bayal possible na kasari thona to wela ba le mukura le hoku kasari thona tenaria le nuki khoki bo na pulki bola ta ta so bo na pulki bola ta de ba na pulki bola ta na ta po na pa wala po lo ba ba tu pa de si so ba ta tu pa na pa to pa lo na pa so pa sui ki pa khoblo le sa shukri a sui ko o kasa ta khela le lena lena ho da la po de pa ne pa ke ra wa to pa lo pa so pa sui Pawa wata fitu moklato udo pawa koblo ksa shukuni fitu si na maga chora ki bodi pawa da pehila hega pawa da ke la pawa tanu ko khela ksa su lokri bu kura si na payo amen sakuro si bu lo ksa bu podo male ksa wa hipwa no ta kwe ta ya ta cho to lido pe to la pa We are a cruel sheep, a cruel way, the neighbor. No. Pull out a low and a little bit of a bar. Sit up to Xaya Doma. Yahoo, that all. I went to meet a chubby, another ever till of a le mumicha, the niyai. No. This old dog of a mood or malagapo, the cook Sayanilla. Deeper malote with that thought, because you are me, you are the other so sweet. I hold out about a quarti, because you are that's what that's sweet. No. Does he? But Plato, what I could say, you are that pita man, and meet us, that mala so sweet with that all. Is he little all or lolly wood in it? No, meet the miller while Luta don't meet the miller while you wee bunny dog. Magicha, that might seem. Basana Gido, because you are. No little tell all our thought will look such a queen, not all our thought running it. Because I should create no sada where Uki cocky, Nadoya, Wiki, what did Palla fish or see we lock it up? Because I hit lower than another tapitama went away. No. There are thought of war dog.
Voilà les choses oui alors les bouteilles de panini non avoir des pas même pas les oui pour ma do non ma bag de chaise va taper ma do non pas des panini non c'est dans la valise à deux oui pour bas ça n'a qui dans la rue avoir des pas pour la ta la rue ni dit la le nia pour la ta la rue don ni dit do cho hi bella à ta lu pas nous voilà pour au do que ça je crie là ouais lu do à ça la rue pour cho hi bella à ta lu จะเป็นลือรอบราโซกับลอวิบลอเลคินตันนี่ดอกปามีมากมาแล้วดอกบ้าเกลือรอบโอ้มึงนี่เด็กเต็กเต็กตานนอตบลอว่าตรีวิวเป็นมาซะหรอน่าดอยก็ใช้ชุกลือรอบแต่ดอกบลอวิบลอเนี่ยวิลอะคุณดอกโอ้ได้แล้วเนาะตาลือรอบวินนี่ดิดอกจอยเบลล่าตาลือจอบราฮาตาลือเนาะจอนัวสิริพัฒน์ตาลืออะคุณดอกอัลลอฮ์แล้วน่าดอยพอสิริพัฒน์แล้วเนาะพวกมูดอกมาลาก็พอตัวกูก็ใช่วะแล้วมึงใช่ตัวนี้ไงเอาก็จะบอกว่าว่าได้เนาะนี่สิ่งที่เป็นเตี้ยวได้ตัวนี้ตาสอสวีตัวบ้าดอกวัดที่บ้าก็ใช่วะเสียบเนาะตาสอสวีตัวบ้าดอกวัดที่บ้าอยู่วะก็เสียบตาสอสมีอะไรก็ใช่ชิคุยอันนอกก็ใช่ด้วยนี่ล่ะก็ใช่ชิคุยมีตัวบ้าดอกว่าบ้าเราอยู่อันนั้นกินนี่ตาบูรบาร์วันนี้ก็มีตาบูรบาร์คอลล์ก็แสดงชูครีมมีแต่ป้าวารอโอโพรโพนั่นแหละล่ะสรุปบูรบาร์ก็ใช่อยู่นะกี่ดอกมีตาบูรบาร์คอลล์ก็แต่ที่บ้านก็ใช่อยู่อะคนละดอกเลิกครีเต้าพวกบุเน่ถ้าจะมีอะไรก็แสดงเสียงจะเอาได้เนี่ยมีเวลาพูดความแสดงชูครีอัตมูก็บ้าพลาวเลิกครีเต้าพวกเป็นอะคนละดอกดิฉันสิเตระบอกแล้วบูรบาร์อยู่บ้าบูรบาร์แล้วสู้เลยซะดอเลยตามมีตาตอนนี้อากูได้รอก็ซาอยู่อ่ะเซวินซาเวตัดมีแล้วบ้าเขาแล้วก็ซาชูครีอาโปก็ซาชูครีเนาะก็ซาอยู่อาโปควาเลมิก็ซาชูครีอาตามูนิโกพลาร์ลครีตาอาโปเนาะอากูได้รอวันนี้มีแต่คาร์ลาริโดดูมันนั่นแหละดอเทนดาตาอาโปเลครีตามูอูนิดอก็มาหาว่ามุกอลีตาพิตามาเทนดาครีตาอาโปเลนอตาอาโปเลอุดรก็ซาชูครีตามูนิดอมุกอลีปลูปูมาหาว่าตันเนบะเนาะเปิดซีนยาบ้าว่าได้มีความละมาเสร็จสิคืออ๋อสิคือชิ้นชิ้นของแผ่นเปิดซีนยาได้ตั้งตัวแล้วบ้าขาดเราก็ใช้ชิครีเนาะก็ตัวว่าได้เนาะอะไรตัวแล้วเตวได้เลยเนาะอยู่กับสู้เราเต้าพูดเลยพอพูดเราปลูเปตรอนี้แต่มาเออมาหน้าบ้าว่าที่พังปลูเปตรอนมาหาว่าสิบเต้าพูดนี่ก็ใช้ชิครีก็สู้เราว่าได้เต้าพูดกว่ากันยังสู้เราจะสิบปัญญามีสูหรอเต้าพูดหรอเต้าพูดวันนี้ผู้อุดาจะจุดตลอดหรอปัญญามีสูหรอเต้าพูดเนี่ยเต้าพูดเนี่ยก็มาว่าสไตล์ที่ปัญญาเราเนี่ยสไตล์สูมาเช่นนั้นกี้มีเต้าพูดแล้วคริสสูหรอวันนี้เนาะเปลือเปตรอมาหาวันนี้วะนอนลีมาเซนอนชโรติชิคุมก็เลยไปเจอที่ว่าได้สูนี่นอนก็พาวแล้วชาวบ้านชี้เสือบักฮาร์ดก็ใช้ชูครีนอังกฤษลูกอ่ะเพลย์บอลที่ผ่านเนี่ยปอกใช้ชูครีนคีดอกใช้ชูครีนซีกว่าไว้ดาวพวกตัวตรอว่าก็ใช้ชูครีนว่าอะไรวิวว่าอะไรที่ก็ใช้ชูครีนดอกเอาไว้ได้เอาไว้ที่ที่ก็ใช้ชูครีนจ้าเลยเนาะเพลย์บอลกว่าได้มาเสียที่ชิคุพัลที่ชิฟเซอร์เนาะแล้วอีชูเฮสูฟิลิปปีเกซารีอาก็ปูดอฟีกว่าเปล่าบอกราสิวดากว่าเงี้ยพวกควายใหญ่ยังไม่มีตระกันเล่นนี่กว่าเงี้ยสิเวดีเลยดอกเวทีสิวดากว่าจะนอนสิเวมีกว่าเดือดจอยฮะอากาศจะนอนสิมิโซเอลียาหรืออากาศจะนอนมิโซยิรมิยามีแต่ไม่บ้าวิดกันกันเอาไว้กว่าวันที่ผ่านกว่าวันที่สามสิบเอ็ดปูซานี่เดือดก็มีเดือดจอยฮะขอหาสุชุตาชุสีเตเตลอตามาตาลอละนอนมีก็มีวิเอลียาก็วิเอลียาเชิดเตเตพลุพลุเราแต่คุณสอดตาพิตามาตะความเมื่อวานนั้นกับวิริมีอะไรที่มีความดีในตัวเสกอลน้องก็ไปสู้ด้วยสิเตะเราได้เนาะว่าชุมแต่ไม่จะเราใช้ก็ไม่วิริกาให้กับเตะเราเขาอาวัตนนนาวได้มีแต่ไม่บ้าเราก็ไม่วิริกาเขาอาวัตนนดวงเราก็ไม่บ้าผู้วิริกาหรอกที่เชียร์ดอกสีบ้าไม่สู้เสียอีทุสีไม่มาตระกันเลยตอนชิมอปิตรุกตัวสอดตาเราสิระเนด้าอีนไม่ครียัวเราเมื่อเราพูดความตั้งตัวครีเดพลันนี่มิเชียแต่ก็คนเราไปสุดแล้วพวกเขาเล่าได้เล่นเรื่องลิซอสิตาล้อลิบุ
ละมีก็ใส่ชูครีมเนาะอ่ะพอได้ดอกมีมีละเนาะเฮบรีเนาะอ่ะตากตัวมีได้บ้าขนาดมีชีอะละเนาะมีชีอะตระคอละตึกละฝ่ายอิสระพอดีพันโอ้ขอกว่าเล่าไว้นะแล้วมีครีมครีมเนี่ยพอแล้วบัตตาพูดเลยแล้วมีว่าวีนอนนอกเนาะจอปานอนนอกพอลือตาดูนอนนอกแล้วมีใส่ชูครีมเนาะเพื่อนเลยซอสชิโมเต้กิตุเชอร์เนี่ยซอสชิโมต้าสีเชอร์นั่นมีครีมอยู่แล้วมวยเรือพกควาลอดเลยเพื่อนอาคุณตาตาต้องมีเล็บที่บ้าว่าได้แล้วลิมาสเลชโรติชิคือผู้เป็นเนี่ยตาบ้าขาดก็ใส่ชูครีมแล้วก็น้ำมันล้นนี่ระบายน้ำคุณมันได้ชุ่มตัวสิมมีแต่ไม่ฟ้าสีมาเจอหน้าวันเที่ยวสระว่างเนาะตาบ้าขาดเราก็ใจว่ากันเลือกท่าตาบ้าขาดเราก็ใจว่าเดินผ่านน้ำมันล้นนี่ระบายน้ำคุณมันได้ชุ่มโมเตียวันดับบ้าว่ามีแต่ไม่เลือกจะฟ้าสีมาเจอหน้าวันบรรลุว่ากันจะฟ้าสีดอกเวียเนาะเบอร์สี่เนี่ยบ้าว่าผู้ผลิตเดินผ่านดูนี่ว่าตาเผื่อได้รีดออกมาทอดจูทอดก็เดินผ่านนี่เดินผ่านนี่สาวน้อยชิชินอกันเนี่ยเรามาลุ้นแล้ว KG C KG B KG A ทอร์เลอร์เนาะคินากาเดอร์ต่อคิดต่อเสือต่อต่อชิชิต่อชิคิต่อชิคิต่ออุลินเสียทอร์ดเนาะเบอร์ชเลอร์มีลุยนี่ก็มาเสียทอร์ดลุยนี่ดอกด็อกเตอร์ทอร์ดลุยนี่ดอกทอร์เนาะบ้านฉันมีมีบ้านขาดตาละสู้ละสาวคนเดียวเว้ยมีแต่มีเลยก็เจ้าสาวก็สวยมากเชียววะเป็นหน้าบ่อสิอันนี้จะพอลุเตวสิก่อนอ๋อถ้าสู้ลุล้นคนนี้โอ้ดอบลุพูดไม่ได้โอ้โอ้ดอบลุพูดจะเจ็บจะเจ็บว่าฉันไหนหรอกมีมีตาอยู่ยอกจ้าอยู่ตาปลีอยู่คนนี้โอ้ดอเนาะบลุพูดอะไรเด็กขาดแค่กดขาดเลยนะแกบลุแกพูดตาโก้ก็ปาดเลยความยันเนี่ยนี่ตาสุดตาหนาแล้วโอ้ดอหนาใครเนี่ยนี่เชื่อสัวแล้วใครสิจิตอนเลือดตาเราทุลอยู่นะกี่ดอกนี่เชื่อสัวฟิสิกส์ว่าแต่ลมมากนะเว้ยอาศัยบล็อกวัดที่ผ่านเนี่ยแล้วนอกคูร์ผ่านเนี่ยดีกว่าเขาคูปองสูงมีหรอเกรสปาพูดกลุ่มชีที่ผ่านเอ๊ะจะมีเนาะออฟฟิศเขาก่อนเนาะสู้ออกบ้างได้กี่มีตากี่ตัวมีแล้วก็ชมุรอบัชนาเกิดตาที่ผ่านเนี่ยอัตราการขาดตัวแพนโอ้มูลเขาคู่เชิดต่อแล้วในตัวเนี่ยซีล้วนเนาะแล้วนักจ้างเนี่ยตระกูลตาเก็บดูแก่พวกนั้นมีบัชนาเกิดเนาะมีมีแล้วตาเราทุ่นเราอยู่บ้านขาดกิจใจว่าตาจะสู้อีกคนนึงเนาะบ้าขารอยู่อะไรก็ทาร์นปะพูดมีกี่ตาสุดตานาเลนดูเนบ้าแล้วก็ใช้ชุกเรียนมาดูรอที่จะพามีกี่นี่ดอกเอาเว้นนี่ก็โอเวอร์ด้าล็อตเลยโอ้โหแบบเพื่อนนี่คือที่บ้าว่าจอบีตรุนต้าอุโมงเนี่ยเล่นยานี่เล่นยาวันเลยแล้วคุณต้าชุ่มโมขันเนี่ยชุ่มโมตาวันละมีมันยานี่ก็นิ่งยาล่ะบ้าแล้วเว้นเลยวันดีตาโซลล์ละนอกโคเนาะฮีเนาะคำนั้นเนี่ยฮีกูฮีพาวก็นั่นมีที่เนาะประเทศนะเพื่อนเนี่ยรีดูรูมาตาสโลนอคุณมีตาคาเลนปกบ้าคือว่าได้แล้วเขาคุยแล้วบ้านฉันน่ะกี่ดอกปาสุปาสามีแต่ป้าดอกกระจายฟ้าโซสวีตาสโลมาเจอวันนี้เนาะตาสีผ่านกับเกต้าคาโลว่ามันดูคนละประเทศนะเพื่อนจอปิตรูอัตตาโอมูเนี่ยดิตาสโลนอคู่ส่วนนี้เนาะเอาไว้มีเครื่องยานกับนี่ยานเอาชุ่มหัวเรานี่บ้านฉันเนี่ยเพื่อนเนี่ยตันนี่ตาดอกเวียเครื่องยานดอนนาตุตันนี่บาดเชื่อตอนนี้ตาสโลนอคู่นี่ก็เก็บหรือเล่าว่าเดียตาสีกันเอาไว้เคลสมาไว้ที่ตลาดบ้านฉันนักกีฬาเป็นที่บ้านเราเลยดูเราเวดูกันหน้าเวก็ใส่ชุดเกลือมาหรอกเรามาอ่อนยาหรอกนิ้วดันเราไปเอาละตาเฮจันเนี่ยผมก็ใส่คือเรามุ่งพูดในบ้านเราเราฮอกพูดละตาเฮวันเราดอกเอาเคลบโอ้มูลาเป็นชาได้ไว้ผมก็ยิบบ้าแต่เสียดนี่โอ้มุดกันนี่ติดจูตลอดตบร้อนเลยเปตากำบุยภาษาตาเนาะเป็นเลยแล้วผมก็ยิบบ้าแต่เนี่ยเป็นรูปบ้าก็ใส่ชุดเราไว้หน้าตาหน้าตาก็ได้แค่มันนิดมีเฮจอเลยใส่ชุดก็ใช้ชีวิตอะไรมาเจอเอาไว้เพื่อนนี่เนี่ยตัดสิเสาร์แล้วก็ใช้ชุกครีฮาเลฮาเลดูเหลือโคกใช้ชีวิตแล้วเขาโคกเคลื่อนเชื่อก็ตอนนี้เนี่ยกว่าว่ามึงกว่าออกมากว่าแล้วกันแล้วก็ยาแล้วก็ทุเลาะกันแล้วกันล่ะดอกว่าก็เว็บผ่านกันมิวมิวไม่ใช่นาทีดอกตัดสิเสาร์บ้าหันอุตตีล่ะเอาไว้ไม่ยัวเอาไว้ไม่ครียัวละมือหรอกกว่าตัดสิเสาร์บ้าตัดที่นี่ข้อนี้นี่ก็โดนนี่บ้าข้อนี้มีแต่มีกิจสาวสิล็อกพลาดอ่อนนานเลยรอบพลาดจอบปิดรูจอบปิดรูต้นนาเปิดเล่นยานในจอบปิดรูเชื่อเสือละเนาะเอาว่าดีไม่กว่ามันยากกว่าส่วนนี้ดอกยิ่งไม่มันยากดีกันนี่ไม่มาโพสต์ใจดีกันนี่
เนี่ยเนี่ยอ้อทอกันแลข้อไม่ชอสู้ข้อไม่มีพุ้ยข้อเนาะอ้อว่ากี่ข้ออ้อสดอกอ้อมันนี่แหละเนี่ยเอาวติอาไว้ชุมสาวไว้จานี่หรอมาใช่มือตนนี้แล้วว่ามาแล้วอาชาติกลายในเรียกว่าคือที่ดอนหนักแล้วป่าวตนนี้มาช่วยตอนดอกเอาไว้ให้ชูเลยจอนเอาไว้ดีเอาไว้มาโลเต้ว่าว่าชุมมือตัวมาใช่ในเป็นในกะที่บ้าว่าได้เลยเนาะว่าอ้ามาไม่ผ่าไว้ได้ไม่มาลูนี่กว่าประเภทตาจะมีแล้วก็ใส่ชุดนอกใส่วาซิเนาะอามาลวาซิเนาะดีไม่ได้ว่าจูซี่จอยสาพกว่านอมารีพกว่าวาซิเนาะดีไม่ได้กว่ายูดาโพดกาโซวาซิเนาะดีไม่ได้กว่ากาลาดอดอพูเอโอแล้วแต่น้องวาซิเนาะดีไม่ได้เมื่อกี้จอยอยู่ฮะบราเบอร์จอยอยู่ฮะกว่าวาซิเนาะดีไม่ได้จอยวีจอยลียากว่าวาซิเนาะดีไม่วีอิรมียากว่าวาติยาดวาซิเนาะในวาตซิเนาะลอตีลอเชเจ้าตัวสับปิดรูสิเนาะดอสับปิดรูตัดสิเนาะลอติลอเชนข้างในความรู้เรื่องความรู้ก็จะสาธสุขุลอดเอาแต่ไม่ละสับปิดรูมาโลนีโควะทั้งหมดเอาคนตัดละสุลสานีดอมีแต่ไม่ก็จะสาธสิลอพลาละวันมาโลนีแต่ไม่บ้างตัดละสุลสานีดอเนาะมีแต่ไม่ละก็จะแต่เมื่อก่อนมีแต่ไม่ก็จะสาธสิอัตลอพลาตามาเจอมาโลนีแต่ไม่เพราะลิซาสิอยู่อังกฤษทว่าพาดอดูยังภาษาเนี่ยว่าตัวนับเพิ่มดูแล้วเลิกจะสาธสิลอพลาท้อเอาไว้ที่จะชื่อมาดอเอาไว้ที่พาไว้ดอน่าเบื่อละน่าดอยากพูดถึงภาพมิตรขันเราดูดูมาละก็จะอยู่แอดดอแล้วก็ชินนอให้ได้เชื่อต่อรักษาชุกเลยนี่ดีดอกพูดถึงภาพเบื่อว่าตราดมาที่ภาพมิตรละเว้ยตราดมาภาพดอดูน่าเบื่อว่าก็จะรอพลานี่ตาละวันที่ดอกวันที่คอยนอตาช่วยละเพราะฉะนั้นนี่เนี่ยก็จะแอดดอกเป็นนอกก็จะได้บ่อยกับภาพก็จะเลือกท่าต่อชินนอก็จะก็ทิ้งก็ตัวเราดอกว่าเอาคนละเป็นกับที่บ้านเราเลยดีสุดดอกก็จะสาธุสุขก็รอบพลังนั่นเลยก็ที่บ้านคนละเป็นนี่ก็ใช้ชุกุยเนี่ยว่ามีบริการดีสาธุสุขเชื่อสุดีสาธุสุขเมื่อเราเวลเลยดีสุดแบบพลังเราเพลาว่าดูสุดดูเบลดาวีล็อกคีดดอกเนาะสานี่เชื่อดอกแล้วความมันเกิดเนื้อเลยนะดีสุดดอกดีสุดก็บ้าตาเลยเป็นซอดอมกอลิตาสิกว่าแต่ก็จะตาสสวีเดอร์เชิงสายสุขุจ้าก่อนก็บัตรลิบสวจัลเล่เนาะมีก็จะตาสสวีเดอร์มาตัวเราเรามกอลิตาสิกว่าบัดดีว่าเดิมน้องก็ชมวิก็สายสุขุดูสู้ดูเบลดาวีล็อกคีตบล็อกคอร์ดสันนิชเชอร์เราจะเชื่อหุ่นดูตาตาออดเพนิลิสสิบแปดพลาดเราแล้วนี่ถูกกับบาตาเลเปโซมุกอลีนะมุกอลีเนี่ยว่ามีเวลาพลาดเลเปโซละบ้านฉันนักีเพเพนี่เลต้าโกต้าเขียนเดือดพันเนี่ยปุ่นเนี่ยวารกันเนี่ยตาอุ้มนี่เกเฮโลชอลาวดาตาพิตาเนี่ยเกชอลาวดาสาตาพิตาเลเลชิจิเลกซาข้อที่มีเนี่ยดีสุดอ่ะมึงกอลีเล็บสอดนะกีฬาซื้อตลอดเตะแล้วท่าเล็บสอดเอาปุ๋ยบ้าเลยทบหลอดทบเลยมึงกอลีนะเว้ยมาสกูได้หรอแต่ผิดตั้งเนี่ยเฮ้ยแล้วแต่ผิดตั้งเนี่ยอะไรบ้าชู้เชียวตอนเนี่ยน้องมึงกอลีเอร์เฮร์มาติดตาก็ได้ปะเล็บสอดคนละเรื่องลิซอสีบุปผาอามาลอดเตะกูแล้วท่าเล็บสอดบุปผามันนึกเลยทบหลอดแต่ผิดตั้งเนี่ยดูสูดเอาปุ๋ยจอดาวีน้องลอดเตะกูแล้วท่าเล็บสอดบุปน้องเดบล็อกคีบล็อกเพนเนียเอาไว้คอมพิวเตอร์พิทานยาดูสูระเชื่อตอนเอาคู่ต่อเพนเนียที่บ้าว่าได้เลยตั้งสิเซลับบ้านี่เฮลล่าเลยก็จะฝากตัวสูงนั่นเอาไว้เอาเพนติเลสอบพิทรุกใส่ชีวิตที่กว่าเนาะนั่นซีดีเลมิทเวอร์ที่สิสอชิโมสพิทรุกสิเซลได้สิระนั่นไม่ครีโอลามัวร์กับพวกเขาดอยชิกุตุเซลได้สิบ่าสอชิโมบายูน่าเนาะบ้าชูบินเนาะเดี๋ยวเพนตั้งยาหรอตั้งสิเนี่ยตลอดพลาบ้าเวลานาบ้าเอาความย้อนนี่ตาตะไคร่เนี่ยแต่มาลุ้นเนี่ยแล้วตาหญ้าแล้วตาซีไม่ยิ่งป้าโอ้แล้วมุกไม่ยิ่งป้าโอ้แล้วมุกยังได้ยศิบาเทวันแต่ตอนเล่นไม่เป็นเรื่องกับป้าล้อยังเต้าพูดเลยพอคุณรับลูบูเปตรอพะแต่มาเนี่ยมาข้าบ้าลูบูเปตรอตรอที่ขาดซีครีเต้าพูดเรื่องเสียชุกฤษสู้หล่อแล้วนอกจากเนี่ยตามันนึกมาตรอซี
อาวันเดียวกันเลยเรามาหาวกูระตักขีตานาสูมเดี๋ยวถ้ามีตักขีตานาสูมช็อตนี้วันเดียวอาวันเดียวกูขุดลงดอพาราเตล่าอยู่กี่เฮลน่าแล้วมุกโอบอมุนนอวีดอเฮดันสกัดตานีแล้วฮักโอคลันมีมีตักสกัดแล้วมุกโอรับเฮดันสกัดขี้ละตาแล้วฮักโอคลันมีกับบ้าตาขี้ละแล้วมุกโอรอชาวริชิคุยเพนอาโคดะเพนเนี่ยก็ที่บ้าวได้เลยตาลอพลาตะคาเลเฮวได้เลยก็สั่งชิคุยที่รอไว้ได้เล่นหน้าดอยาพูดที่บ้าบ้าสุดอาโคดะเนาะมีหน้าดอยาพูดให้ดูก่อนดอกพูดลีบเชียวแล้วจูแล้วก็มีวันที่ก็มาเลยทอดโจดีสุดกันเนี่ยบ้าฮักโอตากูบาคุสิเดลพาบาสันนักเรียนตาเลียรอเตนันเทฮอกูตากูบาคุสินี่ตีเยอะบาดอกเว้ยชอบไปดูมาลุนิตาลฮอกูตากูบาคุสิราบาสันนักเรียนอากาศเตลล์วันนี้ต่อชอบไปดูบาปอร์ก็ใส่ชุดอีกอักขีชอบไปดูที่เวด้าเนาะก็ใส่ชอบไปดูมิเตอร์สิ่งยาวระก็ใส่ชุดคุณงี้โดนเนี่ยดีต่อเนาะตามาลุลฮอกูแต่นอนนอนมาจะไปดูตัวปอกใส่ชุดคืนว่ามึงจะไปดูคือทักใส่ชุดคืนแล้วเวสินยาวได้ตาตะขายดึงรีดโดนเนี่ยดิตาเลยยิ่งเล็กขอบตัวติดฟันตาเลยมาโลติลีเท่ามึงยิ่งเท่ามึงโดนจูงยายิ่งเลสเขื่อนยาดีที่ยิ่งเลือดยิ่งบุกขอบวิสาดมึงรีดออกมาบัชนาเกมุตินี่แล้วเวทิกใส่ชุดคืนโอ้เวสินยาตาเวรีดโดนเนี่ยดิตาตะขายเนี่ยเอาเราเวคือเธอเราดอกเวเอาไม่ได้ที่เราใส่ชุดคืนรีดโดก็เติบมาเนี่ยดอกเอาแต่คือเธอใส่ชุดคืนอาวสิญญาลักษณะสุขีเนาะพอเลยที่ตัดสิสตาตมุตัดสิสเรียนดูนี่ลักษณะสุขตัวหลวงเอาไว้คือเธอดอกปุ๊บสุขีจอยฮับเลือดอ่ะเปลี่ยนขี้อันนั้นก็จะมีประเด็นที่ตัวสิบเลยข้อที่เนี่ยเว้ยเฮเอาไว้ที่รับแต่จอยฮับเลือดอ่ะโอ้เชื่อต่อเอาไว้ปอกจอยฮับเลือดอ่ะคิดว่าจะมือตันนี่แล้วตัวนู้นลักษณะสุขีเอาไว้ปอกลักษณะสุขีแล้วคนนี้จอยฮับเลือดอ่ะเตียร์อ่ะเอาไว้ด้านบ้าอร่อยเย็นอันนี้บ้าจ้าจอยฮับเลือดอ่ะมีตาขี้ตาปอกแล้วก็จะเปล่าดีสุดอ่ะก็ดูเราว่าได้ก็ใส่แบบพุ่งพุ่งกว่ามือตึงนี่แล้วก็ใส่แบบโลบ้าก็ได้เก็บปวดหลังก็ใส่ไม่ปวดหรอกจอยฮับเลยระบายให้เลยจอยฮับเลยระคอนโทรลกันหลังก็สิบน่าดอยาคือพุ่งพุ่งกว่าที่รับผ้าแล้วต้องเอาพวกหูกระแหงกันนึ่งเราโก้กับหาเราโก้กับพี่เราโก้ผมมือบดาแล้วไปแห่เราไปฮิริบางอย่างหรือเปล่าถ้าเชื่อต่อบ้านแล้วก็ใจอยากก็โกรธไว้ที่ก็ถือผ้าเอาไว้ที่ดอกว่าตอนน่าดอกว่าดีสุดก็ซูอ๋อดีสุดก็ป่าลอดีสุดก็เกล้ากว่าอึศาละตาลออาตงแต่ละกิจการก่อวัดที่เชิดตัวปตรวัดที่เดิมบ้ามนุกุลกิจการก่อวัดที่กิจการป่าลอวัดที่กิจการทุ่ยวัดที่กิจการสุลวัดที่ละตาอันนี้ก็เกล้าสิก่อนตาอึศาละป่าลออึศาที่ป่าวเนาะอ๋อคุณตาเนาะวันละสิ่งยากสักลึกท่าที่ป่ามีราวตาบาร์เพราะคุณดอเบนก็น่าหูตาคุศลตาคุศลมาเรียกเทิดมาเทิดเราเดิมอ๋อคุณตาเนาะครีเต้าพูมีเวลาเต้าพูแล้วก็ใส่ชุดคุยสู้เราเลยนะอย่าก็สู้เราเต้าพูเลยเลยปลุกเปตรอดมาหาเราเลยมันเนี่ยปะพลาเราเวลาตาล็อกพลาเฮเลอร์ก็ใช่ตาล็อกพลาเฮเลอร์ก็ใช่ชอบปิดรูโดนนี่บ่าวเวลาตาล็อกพลาเนี่ย revelation ตาล็อกพลาเลยน้องเฮเลอร์ก็ใช่ใช่ตาตัวสวยเลอเทวดาไปเพลย์ you are the mover พวกความนี่ครี you are the mover พวกความครีนมีเวลาเต้าผู้คู่ตลอดพลาเวนพอเอาคู่ผมมาลุแล้วเอาคู่มือตาชุ่มเตียร์หรือเปล่าแต่ที่ตาอึศาวะกันเล่นไหนคุณตาหนาเนี่ยเห็นเลยตาเอาไปใช้ก็อาเรื่องตามีจะมีเรื่องหนาเลยเพราะว่าปัจจุบันนี้ว่าตลอดพลาเห็นเลยก็ใช้ก็มาเนี่ยเนาะแต่ตาหนาเลยก็ใช้ชุดไม่ยอมพูดมาเลยก็นายอะไรลิซอสิเตียร์ได้แล้วอุปเลลมือหนอซอสินนอมารีตัวคือเราพอกว่าตุ้มเราก็เราพูดมีความรักพวกตั้งโซโลตั้งมาโลที่รับผ่านเนาะนั่นตู้โลที่สิ่งไม่ใช่นะแต่ตู้โลของเราตั้งนานเอาคนเราตั้งใจในโคตรละตั้งโซโลและสู้และสานี่นี่พวกเคลอดอตั้งโซโลและนอกคนอ้ามเอาแบบบ้าเฮดออกมาลุ้นนี่ว่าได้เราตั้งนานเฮดเราจะเข้าใจเฮดเราตั้งชื่อปะเฮดเราตั้งสัจฉริยดุนี่ถ้ารู้ปะเถอะดอกพวกดุนนี่ว่าได้ตั้งเราจะเฮดออกมาเรียกว่าได้ปะอดีประเทศเตียวได้ตัวนี้ก็สร้างอยู่อ่ะอัตราเส้นวินซานี่แท้ตึงแล้วมีพวกว่าก็สร้างชุกเกตังมึงแล้วก็พวกแล้วคริตาพวกบุญนักเกลสมาร์ดเราดูอย่างนั้นก็มาราอินเตอร์เทนเมนต์นั่นก็มามีวันที่ผ่านเนี่ยสู้ซะ
ก็มีตาซูซาเชียวกว่าก็มีตามันนึมันนึตาปียาของตามันนึมันนึมันนึเพราะฉะนั้นก็มีตาป้าดอกสั้นชุบขึ้นมาเกียตาคอลลอเลยก็ใส่เอาก็ใส่ตู้โลตัสเองแล้วลิซอสวีบูจอฮาโร่พวกว่าคีกันเลยแต่สิ่งนี้ว่าเราวันมากมากนะเพนนี่นี่ก็ใจว่าเนาะมีอุลตาลุยฮีบูนี่ลอปีเนาะตัวโอโลก็เป็นบุกลอปีเชื่อตอนนี้เอาว่าได้เลยฮีเนี่ยว่าได้แต่ว่าความยันเนี่ยจะมีตาเลอสีตาเลอตุ่มก็เลยมาเวลาตัวเพนนี่ซอสซีเตอร์ว่าจะสั่งสิ่งนี้สิ่งที่อะไรบ้างเอาคนเดียวตาเลตาเลเฮลสูเลสันตาเลเฮลก็ใจอยู่อันนี้เนาะนับว่าเปลี่ยนใจมาแล้วอาเกว่าขาสุพรรณเชื่อเกว่าตาขาละวังโยตันนับเปล่าตันนับนับมานับมาว่าได้นับดูรอตาตุดีสุกันลอกาแล้วตาเล็กใจว่าป้าพลาดเอาไว้ในขันติสีขอโทษนะวันนี้มีการขาเราดูดูมาแล้วนะเดี๋ยววันที่พ่อป้าสุภาษาเลยก็ใส่ว่าสู้มโนนอเลยให้เราว่าได้น่าดอยปวดสิพะตามุตินีบัดนี้เนาะโอ้ล่ะก็ใช้ชุครีอาตาอุพุก็ใช้ชุครีอาตาเนาะตาเล็กก็ใช้แบบเซวินซาวะดันนี้มีวะดันมันนี่มีวะดันก็ใช้ชุครีอาตามูเนาะก็ใช้ชุครีอาตามูเริ่มแล้วก็ใช้ชุตามูละครีอาตาอุพุอาปุยเนาะเอาคนมีกว้างได้กี่วันได้เลลี่ตลอดพลาข้อที่เป็นในกติมีพาเป็นในกติถึงสี่อย่างบ้างก็ใช้ชุครีดีเนาะเอาความยนต์นี้เอาได้เอาเมซ่าคลีเอาเมซ่าโตตุนี่มีอู่ตุเดียร์กว่าที่เวลากว่าที่เวลาเต้าผู้เนาะกว่าที่เต้าผู้มีก็ใช้ชุครีตามูอุสิบอะไรเต้าผู้เล่นนาเรียบต้อมูมีแบบพูดเลยพูดสู้บางอย่างเขาก็บอกที่พาร์ตาพิจารณาว่ามีแต่ไม่บางคนนี่แต่เชื่อเธอดีกจากลูกท้าส่วนนี่แบบใครๆมีแต่เชื่อต่อตัวเล่นนาเรียบพอที่พ่ออุ้ยเนาะมีเต้าพูนนนมีครีเต้าพูนนนบลูเปตรอมาหาว่าตันนี่วะเนาะไออีนี่ประเทศตาโดนบลูเปตรอเตอร์ตาปริตาพูตาชุตาชาเฮมาปริมาพูดเจมาบาปริบาพูบายบาบอระบาบากว่าที่เต้าพูนี่มีกษัตริย์สู้เราเว้ยสิกว่ามีเต้าพูแล้วกษัตริย์สู้เราเว้ยปลุกเปตรมาหาตัวนี้ตาชูตาชาเลตาสีตาพวงตาปริตาก็ตัวปริพูจับเปตโตรจอยฮะสิเดเตอร์ว่าสู้ว่าต่อเว้ยสิว่าเตะเตะเลยดูมีเต้นี่ก็เปิดแล้วซื้อแล้วโคมไม่ได้บอกมาซีซีนายจะวีบเราจะไปดูทุบเลยจะไปดูเจ้าละท่านนี้เชื่อต่อจะไปดูเจ้าว่าที่อะไรตาละเป็นที่ละเป็นเมียละตาละเป็นหน้าหูละเป็นหน้าละเป็นเต้บ้านละพูดเกลี่ยจะไปดูที่เวลีตะกี้ก็ใช้ชุกโอ้มูดอ่ะเส้นนี้ตัวเลยนะเราปีเสือซอกตาคู่รอก็เชื่อสมูร์จะไปดูที่เกี่ยท่อมูดีโอดีโอดีเดาเขาก็ฟังลุยชิวแล้วเกี่ยท่อมูดีก็ใช่จะไปดูที่จะไปดูที่ตาเขลกจีเราบ้านฉันนักกีฬาจะไปดูมาลากีบัดนี้ว่าในก็ใช่ชุกิตาสิกบ้านเลยเลยอยู่ชิลเลยโอ้ขอตาสุดาเพื่อตาสุดามาเหรอเชื่อต้นเลยก็สิบพาราเลยตาสีเหรอเชื่อต้นเนาะว่าตรอจะไปดูอะไรเนี่ยตาละตาที่ละตาเมตตาละตาหน้าหูละตาหน้าเนี่ยนะตาแต่เดี๋ยวมาเราฟังโอเคยังว่าตรอว่าที่อะไรเนี่ยตึกเลือดเอาสิให้หล่อบาดินมันตรอมูนมันจะตรอดว่ะจะไปดูกิจจะตรอหล่อแบบนั้นหรอจะไปดูกิจจะตรอแบบนั้นกิจจะเสมอหล่อแบบนั้นหรอเอาวันเลยแล้ววากป่าระวัติอ่ะนี่สิยังใช้ชุกยันก็ลื่นมันก็ลื่นในลองการสักครีจะตอนไปเตะปูอว่าได้นอนไปเตะแล้วปูตาลอตาเคลียร์วันแล้วมีอุลาดูเลือดสวอปนี่นะอัตเตอร์มีลองการเลือดปูดอกเวสุกี้เลือดมันนี่เด้อเอาว่าได้ปฏิยาวันแล้วอุลาสุกี้เลยเนี่ยเด้อตาเตอร์ก็ลื่นกี่ก่อนไม่มีท่อก่อนหลอกว่าเนาะประเดี๋ยวมุ่งเตือนเอาจะไปตรวจเอาไว้เตระกันลื่นจัดเอาก็ใช้ชีวิตอัตราซ้อนๆเลยว่าเตะเอาเลยนะสิ่งอย่างก็ใช้หรืออาสันสิ่งอย่างเนี่ยที่บล็อกว่าที่เอาว่าเตะเอาเราอาสันสิ่งอย่างเติมบล็อกเลยตอนสุดท้ายว่าปุ๊บนี่เราแบบนั้นเลยบอกใช้ชีวิตคิดเส้นนี้ตรงว่า
มิดมิลก็จะสาสีตามาเจอบ้านเลยที่มิดมิลสาสีอะไรบ้านเลยว่าเตะแล้วบ้าขาดก็จะชัวว่าปุ๊ยเฮ้ยเดี๋ยวนะชั่วหรอเปล่าตานี่เดี๋ยวนะปุ๊ยเราบ้านก็ว่าชั่วหรอตัดที่เนี่ยว่าสาสีตัวมุกว่าครบเจ้าตัวเจ้าตัวเป็นหน้าเพื่อนมึงใช่ไหมเนี่ยตัดที่เนี่ยว่าเนี่ยตัวเพื่อนชอบพาโอโอรอลเลยสุดที่เดียวนะตัวสีน้องก็จะชูเดียวนะแต่คือชอบพาโอโอรอลเนี่ยมันก็สมัยอ่ะเพื่อนแต่สุดเดียวเราเว้นนอกเราเราเว้นหอไว้สิบวันสุดที่เดียวนะพอเราตาปอยแล้วนะว่าสิ่งเดียวนั่นแหละก็ใส่แบบปวดหัวเนี่ยแต่ไม่ละเว้ยรีบอาตาเสียตาบ้าหัวเพราะอะไรตาวันเนี่ยแต่ไม่ดีตัวเราก็มาหาว่าจะเปิดรูดูหน้าเปิดหรอเปิดรูนั่นนี่ก็ใช่ว่าก่อนนั่นนี่แต่ไม่ละเนตัสเนซีเนบ้านเนเกลเนกลาเนมอญะเพียโฮเนดอบูเดอเปิดดูปัวโฮสุกุสินาโฮเนดอบูเดอเนาะแต่ที่ใจจันนิโคเนดอบูเดอก็โคก้อนหน้าโฮเนดอบูใจจันเนมาลุบาตาลาปตอทอใจจันนิโคเนมีบ้านั่นมีพอแล้วพอใช้ชุกิคีนั่นเทลันก็ตีหูมุกเราใช้ชุกินักินั่นสมองใช้ชุกิเสริมล้อนักกินดอกก็ใช้อยู่อาศัยอุณหภูมิใช้โคโรนาล้อบ้านนับเปิดดาวนี่ดอกมีเสียตาวิ่งตาวิ่งวันมือจะหนีแล้วแบบกับบ้าปลาบดอกเวตากระมานกินย้อแล้วผมว่าดอกเราจะตาสีตาสุดท้ายมีแต่มีวันนี้มีปัดต่อปลาลูกปัดตาแล้วนอกกิจาระปัดตาปัดตาต่อตาลูกนี่ปลาบ้าตามาจะมีอะไรเนาะแต่คุณตาหน้าเรียบเปิดดิพะว่าคุปโอนอ่ะเขาเลยจอดาตากมาคุณตาเนาะเปิดตมาก็มาได้บ้างเปิดตัวออสซี่เปิดเลนดูเพ่เปิดตมาตัวตัวหลอดได้บ้างใช่ไหมเนาะเปิดมีหัวตาได้บ้างพอดีทุกสัปเปิดนี่ตาอุกิข้อกิเขาเลยเปิดจ้าตาอีตาวันเนาะเขาเลยใช้ชุกุยตาอีตาวันเนาะตาปัดต่อปัดลุนาเรียบเนาะคุณตาเนาะก็ใช้ชุกุยแค่กี่ดอกฮีนี่กี่ก็ได้ว่าสูสีเดียวกันเราตั้งแต่ก็ใช้ชุกุยก็ใช้เส้นวิจารณ์เทตมินอภูควาก็ใช้ชุกุยตามเราเลยตัดเชือกตัวเวลมีพรีเวชตั้งแต่เด็กตัวเชือกก็ใช้ว่าตรึงนะจ้าก็หนึ่งริบเนาะคือสามอย่างนี้นั่นมาแล้วก็เล็บบูดอ่ะนั่นตรึงเราเลยไม่มีละเพนกันดีอู้กันก็อู้กันกูต่อเทล่ะคือสามเดียวกันเนาะนั่นป่วยบึเอาคนละเพนก็ที่ว่าก็ใช่ว่าเว้ยถ้าใครมุ่งชั้นก็เตะกันต่อเวลาตาละตู่ที่ทุกพันนี้ก็ลีกูปล่อยกูต่อไปตาละสีที่ทุกพันโอ้ตาสีที่ทุกพันก็ใช้ชุดแค่กี่ดอกพอจูเซ่เด็กก็ใช้ชุดแค่กี่ละเต้าพูดละเต้าที่ฟุ้งมันจัดดอกครีเต้าพูดนอนนอนปลื้มเปโตรมหาคนนี้ตาสีเซอร์เนี่ยครีเต้าพูดนอนนอนปลื้มตาครีเต้าพูดนอนนอนก็ล็อกพลาดใช้ชุดปลื้มเปโตรมหาคนนี้ครีเต้าพูดนอนๆเนี่ยจูเนี่ยมิ่งซากิจูข้อเนี่ยก็มิ่งซากิเพราะดิกซากิเลต้าทักคือซอตัวเอาไว้กับมาต้าทักคือซอจูก็มาเจอว่าพ่อวิญญาณพ่อจูบาทูพ่าคนนู้นตาชมว่าตาเชื่อแต่ตาที่ตาหน้าหูตาวิซาจูได้พักหลอกดิกซากิเฮลเคจิก็ซากิเต้ามุเนาะนี่สุดหรอกเกอมาเรียนรู้กันนะเพื่อนๆโอเคแล้วเลอดิซาสฟีอ่าเลิกว่าอิสราเอลพูดเนาะไปเทวดาเลยยูสเล่เนาะคนนี้ตามมาหาวันหลวงพ่อว่าตั้งลูกหีบเนี่ยเพนนี่เลิกที่จะพันเนี่ยบ้าตาป่าพูดว่าเพื่อจะเราเลยจะชุลโมตั้งลูกหีบเนี่ยตั้งตีรอบนั้นเนี่ยเลิกตะกลันเนี่ยแต่ไม่เลิกเนาะข้อมูลเนี่ยว่าโอ้บาจะสเปเชียลว่าเลยป่าพูดไปยังเลิกตั้งเคลื่อนว่าบ้ามาว่าบ้าดอกพลอยตั้งเลยอัตติริบ้าว่าที่จะพันว่าป่าต้องแท้อันลูดูปีดูที่พันดอตุลาอลูดูปิโดติภาพของตาเป็นเนกาทีบ่าวได้เลยนะตาอวัติภาพบ้านเลยป่าเราจะเพลินเพลินเพลินตุมีข้อดีนิดสุดเสียก็สร้างตัวลงว่านาดอยยาและตาอพกุนี่เป็นไม่ได้มีข้อนี่ตัวตาลูกหินเพื่อนก็ไม่ตาลูกหินละขี้ลาเราเกลือได้ก่อนนี่เลิกก็เพลินเดี๋ยวเลิกกันเหนื่อยเนี่ยเราล็อกเลยได้ล็อกได้ไว้เอาไว้เพื่อนเนี่ยดูแต่เลิกแต่สีบ่าวเพื่อนเนี่ยชีแต่เลิกกับบ้านเลยดอตาละอัตลูบาที่เดพันเนี่ยตากรอเตตัดรอเตก็แค่เหลือที่ตาปาต้อนกิเทล่าเลยอัลลูที่ผ่านเรานกว่าได้ตาลีดอปเป็นหนึ่งเรียดคุยละเรานอกคู่เราแล้วฟื้นเราตาเรานั้นปันเลตรื้อเนาะก็รอกันลานี่เราตลอดพวกเอาคนแต่ก็ใช้ชีวิตนอกคู่กี่คนนะจะมีความดีในสุดสิ่งก่อนนาดอยาก็ใช้ให้ว่าตาละตาให้ตาพูดกันล้อชอลนะตอนนั้นก็มาเนาะเวลาฮีลินจิลินเรสคอร์ตตอนนั้นก็ซีเดเตลอดาตันนอกโซโลดาตันนอก
เนาะมูรบารอสิตอประมาณอ่ะผมใส่ยาแต่ก็บาร์เรก็สั่งฟูลล์ชอตันนอกเซนีวอลล์คอร์ตันนอกะมาเกเซียนชอตันฮัลโลตันนอกะเนาะสปอร์ตันนะคือสอลกลุ่นเลจีคอร์ตันนอกะบาทูพาราคอร์ตันนอกะตุลวัตมุยต์ปลอตันนอกะเลปอจูบังยองเชเวคอร์เนาะตามพิตามาราแล้วคือตาตาคือสอตาพิตามาปมารกาดสิบบามาสกูเอาหัวแผ่นก็ที่บ้าวได้เลยพูดที่ผ่านป้าพูดแต่อาเพื่อมาหรอเกเราเวดันดันลุฮีแล้วคืนไหนเนาะเรื่องที่ผ่านจะเราไปเตรียมมือก่อนในตาเลยอาจจะกีตาบ้าที่ผ่านบ้าตาดอกพลอยคือว่าได้ตักเบอร์หรออาจจะเราเวล้อล้อนฟิตหรอออกซิเจนชีวิตเตสต์ก่อนเลยลีอยู่ฮาร์ดชีเยอร์ปุ่นเลยสิเตอร์ได้เลยยิมิสเปียมือเราฟิมิเอเดฟอเนาะดีละฟาร์มเนี่ยจะเราเปียโคกชัวร์หรอกซิเจนมาบ้ากินแล้วตะคริลบอกว่าเราดึงเราเลิกครีอัตตาพวกบูอัตตาลุฮีบูมาเนี่ยเราไม่เป็นตาปะทอดทอดากูอ่ะไม่เป็นตาเอเราเป็นน้องจ้าตากูของไม่เป็นตาที่ชีเราตากูไม่ไม่เป็นเตี้ยวปลาเลยอะไรกูไม่จะไม่บอกว่าเนี่ยเนาะเป็นน้องจ้าอัตตาดูฟูเราตากูอ่ะบอกว่าไม่ได้ไม่บอกว่าตาเกิดตากลัวไม่ได้ไม่บอกว่าเนี่ยน้องจ้าตาปะตัวปลาลูกตากูเซฟไรเชสเนี่ยตาแค่ไหนก็จริงเพื่อนแต่จ้าอย่างก็มันรอดเต็มรอดดอกวิเวมาดอกเปิ้ลเราได้เลยตาลุฮีบุนี่ก็บาลูคนเดียวแต่ตาลุฮีดอกเปิ้ลตาละเกลือดอกเตะกันมีแต่ดอกเตะวันนั่นมีละเปิ้ลก็เกลือเคยก่อนเอาไว้มีแต่เกลือแต่เกลือประมาณนี้เนาะตื่นเราเอาไว้คือทอร์บอลนี่เนาะก็เกลือตาหลอกพวกเลยเนาะตาลุฮีดอกเปิ้ลอย่างนี้เอาคุณตาดอกดูมาแล้วนะเดี๋ยวพอที่พาเราไปที่บ้านเราไปเลยไปเต้ามูตันี้ว่าตันี้ก็ใช่ไหมดอกวิตาแล้วตันี้ก็บ้าที่พาเพลกิซามินโดไปกับพลาลอแล้วก็ช้าบ้านนั่นเลยเพราะว่าไม่ใช่ไหนหรอกตันโดวันนี้วีล็อกที่นี่เนาะเนาะเพราะจะมีเลือดดูคุยดูที่พัลเลยไปใจอยู่อ่ะไปใช้ชุดคุยเอาหัวนี่มีมันเริ่มมุ่งที่พัลใช้ชุดคุยมีมันเลือดเนื้อเลือดเลยเนาะเลือดตาจะเนื้อเนาะเลือดเนื้อเลือดเลยก็พ่อโฉดแล้วตาแค่ไหนก็จริงก็พ่อเลือดเกลียวเพราะฉะนั้นมีเริ่มมุ่งที่พัลเลยก็คิดอะไรให้กับพ่อตัวกูไปใจอยู่จอยซาตะคริลก็ใจว่าสู้ประมาณนี้เนาะจอยสันดอกอ่ะก็ใช่ละดอกวิตาละตึกที่บ้านที่มันนี่แหละจอยสันมีบอลกันแล้วเตอร์ราชูอ่ะดอกเว้ยมีมาได้มีกี่เตอร์ปะเนาะตัดเตอร์ราชูมันนี่ตัดเตอร์ราชูอ่ะข้าวอ่ะแต่ตอนตัดเตอร์ราชูอ่ะข้าก็สิใช่ละฟูจอยสันแล้วนอกจากตายเอลอ่ะอ่ะโอ้ดอกมูดอกปลาเขาเนี่ยอ่ะมูเออย่าโดนนี่ดอกเว้ยแล้วกันเนาะความยานี่เนี่ยนี่บ้ามูปลาตายเอลอ่ะนี่ดอกช่วยหน่วยแล้วนี่ตัดเด็ดพันตัวเล็กจะเอาเปลี่ยวตะการอ่ะนี่ดอกเอาไว้หน้าเปิดบัชเชอร์ตะการดีเลยดีเอาไว้เพื่อนในกที่บ้าไว้ได้เลยเนาะเอาไว้ได้จอยสะกระจายเฮียตั้งมีหม้อหุ่นที่บ้านเช่นไหนกันหรอกระจายกับบ้ารอบปล่องกีตาร์เลยตรอนที่กับตรอนที่กับตั้งช่วยกับตรอนที่กับตั้งเลยกระแก้วตั้งหนอตั้งบลาตั้งแต่กูซ้อนตั้งไปตั้งมาชูมีอะไรปะกระจายบ้านรอบปล่องจอดาวินาจะมีคนนี้ในตัวเสียก่อนมันสกาลียาลีมันสกาลียาลีวิลินาเดตันดูตัวกีบัตเอาไว้ตาตมูตันดูเนี่ยก็มึนนี่เดียวสกาลียาเดดดาวเพลสตาพุทธกอร์ดาเทลว่ามันเอเซ่ละมาชานาเกลกะจาสุลุกดาเกียวลาเวกะบาวิซาชูรามีปะปอควาฮอมินีเดตนีบาตนีเดตนีบาตนีกะจาดอกวิระตาละตึกิดบาวาติพาติเจบาเจเจบาเจเจบาเจติลอลเลเลดเพลนีอุกเตกตอตาละกะฟิตเวดากะเปิ้นลอเวดาบับลอบาดาละตาลุยตาลุฮิบุรานะอะเชอตอบาร์กะจาเปิ้นกะจาดอกผาอายาเอปอริเดเจริดอกเจเอปอริเลนเจดอกเจกะจาดอกทอบุลนาเลบตามูนาเกนีเนาะเป็นนอกจากเราแต่ที่บ้านฉันประกอบลิซอซีบ้านนี่ลิซอซีไม่เมกลาประกอบละจ้าละเมกลาเนาะยังเมตตาลุยตัวมูฟูริมันเดี๋ยวชั่วโมงเราได้เรื่องที่ปาร์ตี้นี่เนาะเพราะฉะนั้นเราเลยทอลาวประกอบเออชิคาบ้านเราเบลบลีเนาะเออกูเทียบบ้านเราเนาะเบลบลีตัวบล็อกคนโอเวอร์ดัสต์ตอนที่ผ่านแค่เรื่องยิ่งใช่ไหมดอกไปตาปาทอเราภาษาไปตาปาดูเราเป็นนอกจากเราเนาะไปตาที่เนาะ self righteousness เนี่ยเขาเป็นตาปากต่อปากลมนอกจากอะไรที่พามีแค่เล็กๆแต่มีเทลตามุตามบอลมีเทลตาตะโกตะจีบอะไรก็เยี่ยมมีตาปากต่อปากลมนอกจากอะไรมีก็เยี่ยมมีตาเดียบแต่มีนั่นแหละคือใจว่าบ้านดอกเทนิมาดอกคือใจว่าเปิ้ลเราว่าได้เลยเนาะตาลุยฮีบุเนี่ยก็บ้านเราพอดีละเลยตาลุยฮีดอกเพื่อนยาดอกตาลุยฮีเนี่ยก็ผมมีอยู่ได้หลายดอกเอาคนต่างนาดอยาพูดที่ผ่านเราครีดเอาพูดถึงเงี้ยไปหรอกดิเซนท์ฮอสกูร์กันแล้วก็นอกคนไม่มีว่าตาลุยฮีตัวสาวสวยในโอลาปูโอลิตัวที่ได้ดูตัวมหาวัตาลุฮีนอกคนไม่รู้แล้วเท่านี้
เอาละดอถ้าเอาพูดแล้วก็ใช้ชีวิตสู้หรอวะด้านนี้ลูกูเปโตรมาฮาวเป็นนี่มีมีคริตาพูดนอนๆลูกูเปโตรมาฮาวแต่ปีดาคือดาวแล้วตาคือซอก็มีเลยแล้วตาทูพามีเลยแล้วตามังงะดาวพูมีเลยที่จะได้ประมาณได้ก็คือตลอดแต่ไม่ตลอดไปก็เราไม่ลาบ้านก็ไม่กูมาแต่บางอย่างก็สิบนาฬิกาเคลื่อนมีสาเลเอวันช่วยไปตามมูดอันนึงช่วยสิ่งของก็ได้พาเล็บตามมาลงมาดูตรงตอนยันสาเลข้อที่กระดากระเตงดินาเปอร์วาเลบนอกก็มีอยู่ตาลีตาดอสิโอเลบกูดอกเปอร์กับเพลก็ใช้ชุกุยดอกกุยตาเลอันเดียวกันบ้าวที่ได้พาเล็บตามมูดีโซนอตาลีดอกเพลนักเกลือกขี้ลาระยางดูว่าตาลาตาปอดเทระมาเสวะประมาณระดับคือสอดเทระที่ว่าประมาณมาตุกุระลปลุบาลอนะแต่กาบาร์กาเลบลอบกเลบตันเนลาเวนก็ใช้แบบซูบะอากูดาลปลุบาลอนะก็จะชอลอดกูดานาปอลอดปาปอลอะไรนี่ที่เป็นนอกจากนั้นมาเสนอคือสวยดอกบัวสวยนุ่มปากก็มีสวยนุ่มปากเลยสวยนุ่มปากคือเธอสวยกว่ากูอ่ะเด็กตัวเล็กที่เราตอนวางนั่นเล็กสั้นชุกครีมคือเราสุดท้ายไปอ่ะอันนี้มอชาสวยหรือท่าก็สวยกว่ากูนี่นอนเลยโอเคแม่